Hello, you know, show click on it. Mo padra sa mata wajan lo kapo de. Tila ko dosa rin yung kroon alis to chen na. Tiniya yung halakon na lala masha. Ichi to to kiro kichi lui. Kaka abdain lang sa ati ko ata so tapu tuwe chila ti no. Bakalita duda ya ti dipa miri. No. Chukuri di chere mwe do. Awada isuri di chere mwe ni lo. Chukuta ni. Pagkate ni lo talang. Pe ino. Pe la. Awe e pop pressit no papa pop pressit le ami weda kethli pa do pado ga e no awe de do the meet the mo that le interview that le tak so the need awe te we ba ka do you create atadu ni kinili da kinia bleli no awe te we tak to the tile to do tak mu ba weda you create a koko ataba ni no do be ni no sileski ta de muba mo na mitele sa puira de gede baba puya mia patele ta de muba mo no ta kena we de muba to ta ke to chile we awara pa pho prasi te weda le fresi mo fresi te weda le awara ukraine atadu de kai ni amita ne le ba ni de weda ame du weda da me sinya sa le atne ba ni ne le ba ni de weda mo yu ta weda no de ya wa si ta ne ma le mya ma no ma pa la su bu he ge shu le russia chi bu mo no do phe ne ji awe sileski de ata pu da da no da ta ka de du du do da mi ba ye de ye ta pu da ji lo mya awa da no ko di me me le pa du ho de te we ho de ke te we le ta ge chu mo le ta du du ne le ba de chu mo le ge de ke pa de no ba sa ne me me pa le pa ge ti ge ko pa du da ja da matiru ko se du ne ko hi esu nyu nyu de ki ko lo lo ne ko di pa du da le pa ka hi ki pa ko mo no ta do de ke cha ko ta do de cha ko pi ta do de cha ti bu ko bu do o de ba le mi o je lo di pa ma de pi ji ba mi ya o le ta ge chi che no ko se le ski ta he thora ni no na o ni kha na o ni le pa do no na a we ye se le ski a ba che no kha do a ba kha pa le wa dal su me nya kha le ba kha wa da do le awe tadu ta yale ukraine do russia ni zapte ne ukraine lo ba arawa da sukwe a ma no ukraine lo ba wa da sukwe a ma no sukwe lo le luli do te je ba khobra da le sukwe de lo ba ko ni do pa ngu ra khit te je ni no do te se ko wa da le khobra da le pa ma che te sukwe si te pa ni no sukwe si te pa ni he no cha he te le lo ba ko ni no ko ta dunia le za che mo no do da he wa me atwa ya di do te he wa me klu tu kle ta mo no when I ever thought I mean you need to know that we are just in the dollar what I thought I caught a kid that I'll be a bar for good you know I'll go press see that he over a server no that he over a server any I would I go what I mean or company meaning for copy as I pretend this is a missing a Twitter message in Ulam or not that is a running back I would have a company now with it data with a test to that way we would have drawn me in a back a little ground back a little hako me piko su wele lo da ka te mi ge dro mi ge klo phado kli ti no klo phado ge ye shi ye mili mili ke ke ta su a ta la ta da ya le ju kre mi ge do la wa da is re mi ge mo no pa te le lo pa te ga klo kli ra ne te le lo klo kli ba mi ya do pe pe ne wa da company wa da supplement wa da ta ge le lo wa da le ju kre ko bu ge le invest mo ke le ke le m cho lo wa da ma so ko da le ju kre mo no le ku ju kre ko bu ge le cho lo ne wa da ti kada wala jukrisu go klokhize de phala lo ni la a clearly long term or no le long term la to me le to chu lo ba mo no le to me de chu lo ba ma wala phaji to bo ni lo ani de kha no do peda jukrida ke ne ba ara wala su go la lo we ti de phane de future clock to mo no de sabte de tono no le sa ha go le ka ma chura jukrida no no he shuli tono no putuli tono no mala chali do le tono no akla ni sa chu de letter de dia ko ni kle cholo copy de kle ti de wera draw am ne mata si de phane lo no ko de da po ko kwa na su me nya me ju kre ta u ta ta ma ta su nya ka ma ta je le ni lo de kha no do le ma ha ku no a we de ba khale ju kre do we russia ta u ta ge to tholo no si de phane de je de mwe do po ke ke da wera ta che po su le po le ro de che po do wera gaza po do israel no le ma ha ku pe te ti wera apoku timitina ra ke
UNRWA และมีเวลาอยู่ในตั้งรถเพื่อมาเจอเวลาเราชอบบ้างค่ะเนี่ยมาปาเลสไตน์โพลกาซาปุ่นนี่เนาะที่จับเต้นนี่เนาะคนเราแต่ละมหากรเอาไว้ที่ตั้งมุตาร์ท่าเลยตั้งใจดูท่อเวลาเลยเอาไว้ปักหัวเวลาเลยดูดาอักลาดอเป็นหูท่อเวลาคนเนี่ยก็ไม่ได้ชี้เลยประตูได้ตั้งมาเจอส่วนโอ้แล้วเอาไว้ที่มาเจอเวลาเนาะเนาะในประตูเวลาที่ตีนี้ยี่ปนังเวลาทักษะปากันนี่สกปรกเลยอยู่ในตั้งรถเราไม่ได้ UNRWAผู้นี้นะคุณยกตัวนนกิสาระกิสาระเห็นมาเจอได้เนี่ยเนาะเราคุณว่าได้เจอเราแต่ที่ยาวเชลเราแต่ที่ทักลุเชลยาด้วยเนาะเราคุณเนาะเจอได้เป็นเนี่ยอัตราดอกเบี้ยเนาะแคนาดาเนี่ยกิเชลเราสิกเอาไว้ได้จีเนาะเอาไว้ได้ดอกสวีเดนเนี่ยกิเราสิกเอาไว้ได้ซีเนาะแต่ตามาเสียเอาคนนี้เนาะวันนี้ไม่เป็นเลยสวีเดนเนี่ยกิเราไว้ได้ UNRWA ซีตามาเสียอากุควิลุกิยาเลครูนี่แล้วเอาไว้ที่จีมันเนาะตามาเสียสู้ UNRWAดอดีเนสโอดตัวดอกแคนาดาสิก่อนในกมาเกษตรมาเสกดอกไว้ได้ UNRWA เราได้รอดพูดเลยมาเจอเราพาร์เซลกาสาปุ่นนี่เนาะทบดอกทบนี่เนาะเอาไว้ประเทศที่มาเนี่ยเอาไว้ได้พาร์เลมาเจอเรา UNRWA ถ้าเราพูดพูดนี่ไม่เลยแคนาดาเอาไว้ที่ว่าได้เอาไว้ว่าได้นอกอิตชิตเตอร์มาเจอได้นอกอิมอนะไม่เลยเอาไว้ได้สวีเดนเอาไว้ได้เลยนอกอิลุยนี่เนาะเราไม่เลยที่ก็ตัวเบคิบีเลยอังกฤษก็ได้กู้สิก่อนมั้งแค่เรื่องนั้นว่าเลคิบีเด็กสาวมาจูดว่าได้ทั้งรูปนี้เนาะเนาะแล้วคือเราได้เลยก็เลยกอดเจ็บปวดเพื่อมาหาคือมุขมุบุเลมุขนี่นี่เนี่ยถ้ามาตั้งเกี่ยวกันเลยเลมุขนี่นี่ลีเนาะคือเล่นลงเราได้เลยก็เลยกอดเสียพันเนี่ยถ้าขาดเราเนี่ยจะไปจูดิจะไปจูดิไปบ้านเนาะจะไปจูดิไปบ้านเราเพื่อเป็นเนี่ยขาขาดเราเพิ่มนี่เนาะตัวได้เลยเพื่อเป็นเนี่ยฮูทิสเนี่ยชอบเขาไว้ได้อัดโดนเนาะจะเจอเนี่ยดีไว้ได้เบลลูกยาวเซ็ตชิบเล่มเนาะอันนี้เซชิเปล่าเนาะภาษาสนาคิดว่าโดนในตักขาเอาไว้ได้คิดชื่อขอเป็นในตักขาเราเต็มเงาหมดเนาะเราเป็นในเอ็กลีกบอร์ดจะเจอได้ยิบากว่าเราดีเราจะกว่าเข้มเลยจะกว่าเข้มเลยทุกคืนเลยเนาะแต่ยิบากว่าเราที่ดีเราจะเจอเราดูภาษาสิทธิยิ่งเมลในบ้านเรามีน่าหุบลูกแล้วเนาะป้าลีเลือดไม่เยอะจีเราเอ็กลีเจอไว้ได้เลยเจอได้ผู้ที่ขาเราได้เลยขาเขาได้เลยเอาไว้ได้เย้ก็เลยก่อนมันอ่ะโดนที่ผ่านเลยคาร์ลเตเวด้านนี่ตัวบลูเพื่อนยังได้ตอบเต็มมันอ่ะนกก็เลยหุ่นที่ในคาร์วาดาเพื่อคิดชีเตชีหรือชีภาษาในกีฬาอัตราตัวบ้าบ้าภาษาในหุ่นที่เวด้านและทราบว่าในกีฬาคาร์วาดาอเมริกากับโบที่ผ่านนี่สิก็เวด้าตัวนี้ล้อนะวันนี้ดูตอบเต็มเลยไม่ได้ตัวละหุ่นที่เวด้านเลยตักคาร์วาดาก็เลยหัวดูตัวนอนตัวบล็อกบ้าตัวเดินเลยอิสราเอลมีตัวประตูเวด้านเลยตัดดูลิกาสามวันเลยล้อเราปกตินี่เราได้อิสราเอลก็คู่เดินทางนี่เลยว่าให้พลาดเลยที่จะยึดตัวเองอืมแล้วเอาไว้ในใจมาตัดขาเนาะดอกเปิดกี่ขวดได้กี่เวลาเลยก็สับปูดเจ็บปูตัวนี้ใหญ่ดีเอาไว้ไปเจอเลยคุณที่เอ็มแบบอิสราเอลก็โค่นเนาะมาที่นี่เนี่ยเอาไว้ได้ทะเลอิสราเอลก็เนี่ยภาษาดับยาก็มุ่งนี่แล้วเนาะที่พวกก็พูดสัตว์ดับยาก็มุ่งนี่แล้วมุ่งก็ที่ดอกเพิ่มมาคือที่นี่เนี่ยนี่ก็ที่เวลาอุบเลยเลยต่อพลาดลงมาเลยเอาเวลาอุดขายวิวว่าเวลาด่านนอตยาดูดเธออุดักแหลมเองแค่มาหาดีแล้วนะอิสราเอลก็รักอิสราเอลพวกเขาก็รักรัฐแต่เราสัตว์พยานอยู่ว่านอตยาพวกเวลาจะปลุกป่าเชื้อต่อกันยาป่าเป็นอะไรบ้างได้บ้าบ้าบ้าได้ที่ตอนเล็บก็มี security บีบมีนะลูพ่อเราลูโปรบ้าโปรโจเวลาเลทีมันนะบ้าโปรเวลาเลทีมีติดพันมันเนาะด่าบ้ามีคนด่ามีมาแล้วถ้าจะเวลาเกิดเราถ้าบ้าดูบ้าทีมีเพราะฉะนั้นว่าเราตู้เกจ้าราชบุกคนตัวนี้เขาเป็นสายเลือดอวัยวะเจ็บนะนอกจากเนี่ยวัยที่เคยได้เลยปุจูได้ทักขันกาซาบุบล็อกเนาะปุจูได้ทักขันกาซาบุบล็อกเนาะอุดปีอุดมุกยานเนาะวันนี้เมื่อที่เราได้พอแล้วอุตส่าห์ที่ผ่านนี้เราคิดที่นี่เวลาเมื่อวันบิจิเมนทายาฮูและมีอิสราเอลก็คุกเข่าไอ้ที่เราเวลาก็คุกเมื่อวันก็คุกทอดเวลาละสอดกามันเนาะก็คุกทอดปุจูทอดปุจูทอดละสอดผู้มาเอ็ดเตเวลาเช่นนี้เราเพื่อนเราจะคู่เราจะประกอบเดอะซิเคียวริตี้เดอะวัยที่บุกคนเนาะเอาไว้ในที่สำคัญเนี่ยเราทายาฮูนี่เอาไว้ว่าก็เช่นเมื่อวานสันนักเก็บบิมิกิควานเนี่ยเคสิกโอเวอร์ข้อคุณขั้นล็อกว่ารู้สึกก่อนเนาะเอาไว้ทำมาร์กุลาพับพอบ้านมาลิบลามาติลักเติมมาดูเชื่อใจดูเนาะที่พวกเขาพูดสัตย์แบบนี้กินีเคบาร์เด็กหน้ามันเนาะโซเชียลมีเดียก็เตะเจเลยอเมริกาเตะเจเลยนี่อ่ะบ่ายเดือดเตะเจเลยเนี่ยเคบาร์ตอนนี้ยัยพัติบ่ายเดือดเตะล็อกสิกโอเวอร์แล้วจะว่าทายาฮูมันเนาะจะว่าทายาฮูนี่เลยด้วย he must มันเนาะHe must not pay. I would not pay attention or patient. No, the much humo with that or do so do that. Say what I took up for order the gas. I didn't find a wall or no. They were daddy in a suit. I who need sit down in the end or whether like a little rough farmer
บาสาสนากิโดเอาเวทายาฮูอาเมริสริโกคนนี่เตลอกดอเวตินิญัยลีเตลอเวเชเชและดูดาตียิลบานเอนะปะกะเซปะกะเซเลดูดาเอทเทคลอเวดาเปียโอเปเลตากอร์คาจิติชิเลเปียกวยนะเปียมอเอาเวบายเดเตดาเนี่ยนะเปเนเอทายูเตวดาเลตียิบานเอปะกะเลวันลอคาเวดาราฟาเปดูดาอุคุตุดาลอเปเนนะดาลอเปเนโอเซกวาดาติบุกอปอตกกวยเบลเนาะตกกวยเยกละฮุกละคะคะญาดูกูยังก็คุกเลยดูกูยังก็คุกเลยค่ะค่ะเนี่ยดอดีเลยดีเลยเนาะอิสริกก็คุยเดี๋ยวเราเล่นไปกันเลยวันนี้ล่ะนี่ล่ะดอที่สับเต้นนะบ่ายเดี๋ยวเราเล่นคืนเนี่ยเวลาตั้งหัวมือใครนะวันเช้าเดี๋ยวเราเล่นกุมเนื้อบูเหตุการณ์ยุ่ยยั่วสุกุมเนื้อเราเออเราได้ที่บุกอปูได้ที่ก่อสิทธิ์ไปมโนจะมาเวลานี่ล่ะที่สับเต้นว่าอากาศกว่าชูเต้เนาะยูเอ็นเมริกาทายาฮูตเข้าบ้านเนาะทายาฮูตเข้าบ้านดอบ่ายเดี๋ยวเราเล่นกับบ้าโอปตุกับบ้าชูกุมูเวลาเล่นที่บุกอพูดได้เลยก็สับปุ่นที่พามาสัตว์นะกี่ดอกถ้าอยากหูกันนะวะดอกเพนี่ดอกถ้าเลือกอเมริกามาถ้าสุดที่นอร์มีบ้าพวกคนนี้ดอกแล้วเราไม่รู้แล้วว่าเตะเนาะมาสัตว์นะกี่นี่เนาะเวลาอวสติเซนีเวลาเว็บเปอร์สมองเนาะเชนี่ดีเวลาถ้าอยากหูเชนี่เวลาอิสริสุกุเวอายุดมเตะพานี่หรอเนาะดอกสุกุเวลาลูดาดื้อเนาะความดูโหเลยดามเวลาบัดเตะสุกุเวลาเลยมิติเซอร์ดอร์เวลาอิสราเอลนี่ดอกอัตากันนานเลยหรอแต่บางคนเลยดูดาวว่ามั้งสิ่งนั้นเนี่ยดูดาวว่าดอกเดี๋ยวเอาเลยดูดาวตั้งเลยก็สาวคิดว่าอเมริกาเล่นบอลเล่นดูเลยไม่โอเคเลยบ้านสิ่งต่างมาสักทีดิฉันไม่อยากกูได้เว้ยเขาบอกว่าเล่นฮามาสเดี๋ยววันนี้เราข่าวได้เพื่อออกทูบเวทตอนเล่นสามเดือนออกทูบมีต่อคนต่อเป็นเจ้ามาดูพัชชายาตัวตอนนี้ดอกเล็กๆเราอิสราเอลมาคุกเข่นวิ่งเราเข้ามาเนี่ยเลยบ้าไม่อยากคนอิสราเอลมาคุกเข่นได้เวลาวิราโควิทอนาร์นี่บาร์เตเวราเลตมาระกุลาปะปัวกมาดิลาปียะไม่อยากจะเล่ากมาดิลาปียะในกมาปียะเวราฮามาสิพักวายสับเต็มเนาะในเดทแท้ก้าสารเป็นเนี่ยผู้ดูกมาเวราลาปียะเนาะโหดันเนาะอเมริกาเตนี่บาร์เตนี่เนาะเอากมาระกมาเวราเนาะประเทศไทยหุ่นนี่เนาะดิจิตัลเตสกัวเวราเลเซสไฟก็ทอดคือเวราเลรามันดอลามีเวราคนละตู้มุสลิมมือจับุตาบามุนิโดบานในบ้านเราเกิดอะไรสักในทุกเกิดเกิดอะไรนะที่ติดตอนนี้เนี่ยที่ตอนนี้คนเด็กเกล้าบาดอกก็เซลเลอร์ก็เซคายอุตระนี่หรอไม่ได้ข้ามเดอะมาดบ้าแบบนี้ว่าบาดเนี่ยก็จะเวทบ้าเชื่อแต่ไม่ได้เชื่อว่าเดอะอิสราเอลเนี่ยก็เดอะดูอ่ะเดอะกับมันเนาะข้อจีลามีอ่ะก็บ้าสปอร์ตเวด้าหรอเนาะเต้นเต้นสปอร์ตสปอร์ตเนาะเนาะเราเต้นเต้นกีดอกเคเคอินดิจิทัลเวด้าเลยถ้าก่อนบีเฮปเปอร์บ้าเมลล่าจะก็เลยฮีนี่เวด้าถ้าก่อนบีพวกเขาอยากจะฟังเนาะยุคยุคนี้เอาไว้เนาะดูเนื้อตาตาขอดูไปประเทศนี้เราตัดเจ็บโฮลอัปเดตนี่เราตัดเนาะอัปเดตนี่ตาตาปวดเท้าเจ็บปวดบ้าขาวได้เรื่องกว่าตาขอดูไปอีคีกโทษที่คุยตัวได้เลยคีโทษคีชิตที่ก็เย็บบีเลยที่ก็พัดเย็บบีเลยเอาไว้ที่ช้าเอาไว้ได้ถ้าสุดตากเว้นไม่ได้ช้าเอาถ้าสุดตากเว้นเลยว่าเลยอัตเตสูเว็บบาร์กลาเลยช้าเอาถ้าสุดตากเว้นว่าเลยเอาไว้อัจฉริยะเอากูบ้างเลยช้ากูเนาะที่ตัวยาซาจิบล็อชิกาเลยจิบล็อชิกาบ้านเลยจิบล็อชาอชิกาเออจะไหนเมื่อไหร่เพื่อนเออที่ก็เลยอาชาโอเวอร์ดัตสุดาเกวินไม่ได้ชาโอเวอร์ดัตสุดาเกวินก็โอเวอร์ดัตบลูเบ้เออแต่เจมิตาสุดาเกวินเราเปิดตัวเลือกบอลเตอร์บอลยูเซมเรียกบอลยูเกียคว้าสู้เวกียคว้าเส้นผ้ามันเนาะเพราะนั้นเราแพ้คิดตัวชิควิตเลยคิดโลคิชิเซนี่ที่ก็โอเวอร์ดัตบลูเบ้เนาะและชาโอเวอร์ดัตสู้เวลาคุกเข่าบ้านนั่งกันไปปัดดัวเวอร์ดัตเลยท็อปเรทมันเนาะละดอกตะอากตะนี่ทอดจวนกว่าที่ก็เยบิละมีละเติบิเนสาระละคิโรชิควีเนาะชิควีตะคิชิตะเนาะคิจิลุปาลบานเนาะอิลุทอดะซอละคนเติบิเนอเมริกันเนเนาะตริยามลากะยานเนอเมริกันเนชาวะดะตะสุดะวะเนลุชิคิมลายาญะเนาะสิดะโดอะเวทูทอเวดะอะเวอะกอนเนติดะเวดะสุกเวตะกะยามลายานเนอะชาอบะเวดะลุชิดิคิมลายาญะเนาะตะพราซิเนาะพราซิเนติดะสุกเวตะกะยามลายานชาวะชิเตมลายาเนาะเอาไว้ได้รัสเซียเตรียมอะไรอย่างชาวบ้านเอาไว้ได้ชิดเดิมอะไรอย่างเนาะตรูนี่ตีเอาไว้ได้ในชาวเอาไว้ได้เช้าเราเนาะสู้ไว้ได้ตรูตีเอาไว้ได้เตรียมอะไรอย่างชาวได้แท้เย็บหัวคมอะไรอย่างเนาะเอาไว้ติดกลางในป่าไว้ได้แล้วก็จ้างก็เนาะดอกไม่เลยเยอรมนีมันเนาะเยอรมนีแล้วแกไว้ได้เยอรมนีเนี่ยจะไว้ได้แล้วเตรียมอะไรอย่างชาวได้เย็บหัวคือถ้าเจนตรูเจ็บหัวดอกเลือดตึกเลือดคิดทอดชิควีตึกเลือดเอาไว้ได้รัสเซียมาตั้งเดือดอยู่คนบ้านเนี่ยรัสเซียเนี่ยเกี่ยวกับที่ก็คีบิตบิลเลอร์คีบิตบิลเลอร์เอาไว้ได้ชาเอาไว้ได้ตีชาเอาไว้ได้สุกเวนิมอนอ่ะ
ลอเมริกาพอละมาสานะคอมพิวเตอร์ละว่ามาตัดดูได้ยาที่เรียกว่าเบวเบวภาษาเชียวมันมาตัดอาศัยไว้หลอดตู้ก็คนนี้เราหลอดเวลาเล่นน้อยสุดหลอดน้อยสุดเราเวลาภาษีท่อเวลาเล่นหลอดภาษีท่อเวลาพอโคชอตเลียนหลอดเปียโนเอาเราเนี่ยเก่งกว่ากี่ดอกเอาว่าจะเรียนนี่จะเจ็บพวกเราเนาะดีเราจะชิดจะชิดจะชิดจะมาเยอะพวกเขาเยอะพวกคุณได้เจ็บพวกเราแล้วโทษตัวละอเมริกาดูดูโทษตัวบ้าไหมอ่ะอเมริกาดูแล้วตั้งเป็นยาพายินเนาะรู้ลูกบอลลูกคิวคือดูบ้าพายินบ้าขันแล้วตัดเตช่าเอาสูงเนาะตอนเกย์เยมิสูงแล้วตัดสูงแล้วเขาคุกเลยละอังกฤษอ่ะพอทอทอแล้วตัดปุ๋ยตัดชาอเมริกาชาในเวลาตู้มือเจ็ดพันเนาะนี่บ้านสูงแล้วอังกฤษเนี่ยแค่ด้านเลยอเมริกาอู้ล้อเนาะตอนที่ตอนเล็กที่ก็เลยมีไปเดี๋ยวจีมิดจีมิดตัวอ่ะบ้านเนาะดิสละรัชกาลเนี่ยเอาไว้มาถ้าดูดอกจีโลจิอาจีอัตุดโลจิอาจีพอโลจิไม่เต้นเนาะโฮพอคนเนาะเอาไว้กับปุ๋ยเวลาถ้าสุดาเวลาอังกฤษเลี้ยปุ๋ยด้วยปุ๋ยเวทนี่เลยปะคนเนาะบ้านลูกปุ๋ยเวลาดิสละก่อนสู้ดิสละประเทศเวลาอิหร่านเนาะชาแนลโดรนที่พันปุ๋ยบ้านเราเราเวทีสู้เวลาโดรนที่พันเนี่ยจะบีจะบีเนี่ยจะบีเยอะกันละคู่กันละเนาะจะมีโดรนผ่านด้วยบ้างเนาะจะมีโดรนโดรนชาฮิตอะไรเนี่ยดูแลกันละเว้ยแล้วประเทศโดรนตัวเรือมาซาดิสโดรนผ่านด้วยเราหมุนโดรนได้มาซาเราเก็บตัวทอดด้วยมโนจะบีเนี่ยจะกันละคิดละจะทอดไปแล้วสักละเนี่ยโดรนทอดตัวเราไม่พูดเรื่องมโนเออคุณจะเนี่ยพอคอนโทรลเรื่องนี้เอาไว้รัสเซียเลปุยเวด้าเนี่ยเลปุยเวด้าอิรานเมนอับุยบ้าเราซูบ้าเว้ยเนาะซูบ้าเวด้าเราที่เราจะเนี่ยเลปุยเวด้าซูเวลเลอร์เราคลุกคลีซูเวลเนาะเลนอร์ทเกาหลีอุสเซกอับุยบ้าเมียอคุณจะเนี่ยที่ก็จะเป็นยูโรมีที่ก็อับุยเวด้าอเมริกาซูเวลสิ่งพันนี่นี่เนาะแต่บ้านเราอเมริกาซูเวลอับุยด้วยอยู่มโนเราเกเจที่เราเป็นเนาะบอยูเซชีเอฟเซชีเอฟชิฮูตัวเนี่ยเนาะปุยที่เป็นเลยอคุณเป็นยาสกิยาลูกยาเนาะอคุณจะปุยในจีโร่เนาะปุยที่นี่บ้านเราก็ละเมียอคุณจะเนี่ยเราเลือกที่จะเนาะคุณเวลาที่ก็ละที่เช้าเราซูเวลอันเนาะเอาไว้จีโออาร์เกดูอ่ะเราเป็นไม่กว้างอีกที่กับปานเองที่ตอนเราอเมริกันเองไม่ว่าใครจะเตะจะเตะชาวเวดัสกูดาวโอ้ดันเลยท็อปเราเวดัสกูเวดัสเตะจะพนันชาในเวดัสเทปวันละหมดชาหรอไม่เลยเวดัสชาวกูดูปากเกย์ไม่ปล่อยแอดอปุ่นชาไม่มาปล่อยแล้วไม่เกิดดูเดือดโลว่าละชาสิบในชาบุ่นเลยในชาเกย์ยากุคินไม่อยากหุ่นตั้งตักลูนะก็บอทเทอบอยู่โอ้ดันคนลูกคุกหรอเมมโมรีมันมุดานะตักคุ้มสุดสิ่งนั้นสิ่งยันนกไปหินได้ประมาณนี้ตักคุ้มคุ้มสิ่งไม่อยากคนเลยนะว่าชาวเวดัสเทอสู้มือที่ก็ดูตอนเลยพัฒน์เนี่ยไม่กินเนาะนี่ดูที่พัฒน์ไม่กินเนี่ยเรานี่ดูนะก็จะไม่ชักกันเลยว่าเราที่เราเวลาตุรกีนี่คือปุ๋ยยาอเมริกาท่านในพิมพ์ในอเมริกาเพราะชักเพราะกระชั้นเนาะเลยสโลเนาะคนจะเนี่ยเราที่เราเล็กอยู่นะกินเนี่ยจัดเต็มในคือปุ๋ยเวลาอเมริกาบอกยูเอฟที่ชื่อมาตรการแบบคือปุ๋ยและเอฟที่ชี้เนี่ยเนาะอเมริกาชั้นเอาแบบเนาะแล้วก็กวาดถ้วยเลยนี่ก็เลยป่าไปเลยตั้งโลกไปเลยแต่สีแบบไม่ยาเราคนจะเนี่ย very sensitive เนาะคนจะเนี่ยเนาะวันนี้เราไม่มีกี่กว่าแล้วก็ที่ชาร์สกูเดอร์ไปกว่าประเทศที่มาในอเมริกาเวลาเราท่องนะกินเดอไม่เกี่ยวกับอะไรสิเว้ยเรื่องไม่คลุกกว่านะแต่พี่เอามาอาร์คอปาดูอเมริกาดูเอาไว้เคดูมาซะตรูดูกันเลยแหละเมียแล้วเนาะตรูดูกันเลยแหละเมียแต่นอกจากตรูเลยแหละเลยแหละเมียคือเคลียบ้าขันเลยสิเว้ยแล้วแต่พี่เอามาอาร์คอปาดูไปเตะเลยสิกูเวนไปเอามาเนาะเลยแหละเมียเลยบ้าอะไรเคดูตรูเนี่ยวันหลอดตรงเนาะเคดูตรูเนี่ยมาเวลาเต้าพวกผัดดูนุ้ยซอวินเจสโกต้าตั้งกันขันเลยช่วงเมื่อไหร่เรียนดูสิก่อนอารีดูสกอลเป็นเฮชเนี่ยเราสามารถจะเที่ยวเราไหมชอบบ้าขนาดตัวเต้าพวกนี้เอาเทเวด้าบ้าขนาดสกอลเวด้าเล็กแค่นี้ตัวเราขนาดตัวเนี่ยไม่ทำมันเลยนอตัวเนี่ยเลด้าเล็บซีโปรพายเล็กเซอร์พาสเวด้าอเมริกันเราแค่แค่นี้ตัวเราขี้หลอดผู้ไม่ว่าเทเวด้าว่าท่องเจนเนี่ยไว้หลอดผู้ดีมั้งเนาะคนไหนท่านหลอดผู้เรื่องแค่แค่นี้ตัวที่ก็คนนั้นที่ผ่านเนี่ยสัตว์บ้าโยระดูมาตัวท่านคนนั้นเคสที่ผ่านเนี่ยไปเลยมีฟอลเวด้าบ้าขนาดเขาคงเลยโดดเพลนอกก็เคลดอดเพลเมอเมริกาพี่อ๋อมาอเมริกาเลตุลิเพลนอรัสเซียเลตุลิเพลเมตรูมาดามตูเลตุลิเพลตูลอตงนี่แหละที่จะพาเนี่ยเขาดูเบมีเฮเตตก็ให้ชินอ๋อเชนี่เราทำ knowledge ที่ตอนคุณสิ่งอย่างทวีเกมเมริกาเลยแต่ไม่ยามเมริกาชิปเรนี่เมริกากรูเมริกาลอตพูลอะไรเดียวไว้เบมีสิ่งอย่างเดียวภาษากันเลยเจ็บพวกมันเนาะภาษากันเลยเจ็บพวกที่สับเตนอันนี้ปกติไม่ใช่มันอ๋อยังเฮเตเลตลอดคิดบุญช่วงใดยังก็น่าพัฒน์ที่จะเอาไว้เตะได้ยังไงเนี่ยอะไรดูยังก็น่าเชนเราก็น่าดมือเสกของมันเนาะที่เราเดินกันได้เราหมุนเสียก่อนบ้างถ้าเกิดแค่ไหนเออเลขข้อเดินไปกันเต้นเราไปเจอแต่พวกนี้เราบ้าขนาดเลยอ๋อโอติเลโอติเลเฮติใครเนาะบ้าขนาดถ้าเกิดเราเฮติเนี่ยเราเว้นจะมาหาเกิดอีเจเฮติเนาะเอาไว้ได้ again ว่าพอถ้าปูดอัดถ้าปูดอัดลอยได้พอสุดเลยเพื่อนนี่เราหัดชิลเอาไว้ได้ไปดูถ้าเกิดแค่ไหนเนาะคิดเห็นจะลบปีดีบ้างตัวดีบ้างเราจะคู่เราจะคุ้มนี้เราไอ้เราเมื่อเวลาเราก็คู่กันในชิลเราเรามาถ้าเกิดก็คู่แล้วโตมีวันในซีวีว่าถ้าดูได้อย่างกูถ้าเราจะทำในที่พวกเราตอนเราชิลเนาะชิดได้ที่บ้าปีได้ยังมั้งเนาะ
บางคนละเลือกปุ่นเนี่ยเวซี่ปัดดูเนี่ยมาว่าได้เจโนไซด์เนาะมาซีว่าได้ปัดดอพูปัดดอทูปัดดอฮิปโปคอปดอดูดอดูเนาะโอ้ได้โอ้ได้เดบลูดูเนี่ยเนาะอะไรเลยคุชินุชิเลนเนี่ยมาซีหลอมมาเวลปัดเส้นเนี่ยมาเนาะเราไปได้เลยถ้าเกิดว่าจริงๆเนี่ยพอคนมาเนาะโดนเลือดที่นี่คือการตัดกันหรือเปล่าคนนี้เนาะอเมริกาไม่ยี่ยูโรไม่ยี่เนาะเราที่ก็ดับลูเบลเอาไว้ที่เสียชาวได้ตั้งอุตส่าห์ที่ใครดูดูเลยบาร์เมื่อเวลาพามาถ้าพูดมาสมมติแล้วเนี่ยหาเราเวลาเลือดที่ก็ดูจะเอ็มเบสซี่เลยชอบเราตั้งที่บ้านเนี่ยยูโรเอ็มเบสซี่ไม่ใช่อเมริกาเอ็มเบสซี่เมื่อเวลาพามาที่บ้านเนี่ยที่เราเวลาเลือดที่เนี่ยเราตั้งอุตส่าห์ชีวิตดีบ้างคนนี้เราตั้งตั้งเสียอันนั้นกูเราดูดูมือมือดอกเวลาตั้งซีวีว่ากูเราดูดูมือเลือดที่ตอนบ้านเราเนาะแล้วไปแล้วคิดฟอลล์เวลาเลือดที่ตั้งส่วนเป็นนักบัญชีเนี่ยอาจจะบุญบ้างมันน่าจะเกิดได้บ้างก็มาเจอได้หายใจดอกปกติเนี่ยเราตั้งปัจจัยปุ๋ยแล้วเนาะแต่เราชอบดูเห็ดเรื่อยบ่ายตลอดเส้นวิชาดูดูบ้านเราเนี่ยตลอดเส้นวิชาตัวดูดูบ่ายยังยืดเตะบ่ายตลอดเส้นวิชาบ่ายดูดูเจ็บบ่าเจเลเจเลเรามีเราตัวเราชั่วโมงเด็กปกติเห็ดเนี่ยเราก็ต้องตั้งเนาะเอาไว้ก็แบบอยู่ตั้งอุตส่าห์ที่จิตมือมีชดเลมีกี่ดอกก็แบบอยู่ในเคนี่ตัวคู่เล็กตัวคู่เล็กกูจะลองมันเนาะตัวคู่เล็กกูเนาะตัวเคมือมีอะไรเนี่ยมาตีเลยบ่าก็จะในเกสตูทอลล์ทอลล์เนาะถ้าดูเลยสิบบุสิบเพื่อประกวดเดลิบุกได้ทั้งสองท่านนี้เนาะ